언제나 유혹은 상당히 많고 하기 싫은 건 너무 하기 싫거든. 그런데 매일매일 새롭게 각오를 다지면 돼요. 무조건 해낸다라는 생각을 가지고 악착같이 덤벼야 돼. 그래야지 할까 말까야. 그래도 잘 안 될 거야. 틀어질 때가 있을 거거든. 그럼 그 다음날 다시 시작한다는 마음으로 가셔야 돼. 그거 잘하는 사람이 평생 성공해요. 흐트러질 수 있지만 누가 빨리 마음을 다시 잡냐에 따라서 성공과 실패가 나뉘는 거니까 무조건 한 번도 안 흐트러진다는 마음을 갖되 흐트러졌으면 빨리 다시 마음을 잡고 따라갈 생각을 하라고.